လုံးပဲမင်္ဂလာပါရှင်ပရိသတ်တွေအားလုံးကိုကျမတို့ရဲ့စံအတာတိမဲ channel ကနေပြီးတော့ကြိုဆိုလိုက်ပါတယ်ဒီ channel ကနေပြီးတော့ Twitter ပရိသတ်တွေအားလုံးနားဆင်စေဖို့အတွက်တိုင်းဆက်လက်အကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာပရိသတ်တွေအားလုံးကိုတင်ဆက်ပေးသွားမယ့်တိုင်းဆက်လက်အကောင်းလေးကတော့စာရေးဆရာတင်ထွန်ရှိသားထားတဲ့အဆုံးမဲ့ဓာကပါဆိုတဲ့တိုင်းဆက်လက်အကောင်းရှင်အပိုင်း40ကိုဆက်လက်ပြီးတော့တင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဒီတော့ပရိသတ်တွေအားလုံးကတိုင်းဆက်လန်အကောင်လေးကိုမတင်ဆက်ခင်မှာကျမတို့ရဲ့ channel လေးကိုပရိသတ်တွေအားလုံးကသိရှိလေ့လာစေဖို့အတွက် like and subscribe လုပ်ပေးခဲ့ပါရှင်ပရိသတ်တွေအားလုံးကိုကျေးဇူးအများကြီးတင်ပါတယ်ဟုတ်ကဲ့ပါရှင်ဒါဆိုရင်တော့တိုင်းဆက်လန်အကောင်ရှင်အပိုင်း40ကိုအခုပဲတင်ဆက်ပေးလိုက်ပါရမရှင်အစင်ကြောက်တော်ကကိုဆက်တင်ဘလောက်ကြောက်စရာအကောင်လေးညှို့လေးချရင်တောင်အင်အားကြီးခိုင်းချောက်ခုရှိအဖွဲဝင်တူပဲမှန်ပါတယ်အဲ့ဒီခိုင်းတွေရဲ့သဘဲတွေကိုကျောင်းစီအောင်ကောင်းနေဆိုရဲလေလွင်ကျင်းကျင်နေသူတွေကဘလို့ပြကျင်လာလဲသူအားတကယ်ကိုကျောင်းစီအောင်ကောင်းနေသူပါတမန်တိုင်းပရင်အစဉ်ကျင်းကျင်သူတဦးတောင်မှအစဉ်ကြောက်တော့ကိုဆက်တခုလောကမလင်းလန့်စေနိုင်ဘူးထေတန်ခိုင်းအတီတီရှင်တပည့်တွေကတကယ်ကိုကျောင်းစီအောင်ကောင်းလိုက်တာလေလွင်ကျင်းကျင်နေသူတွေကခိုင်းအတီတီရှင်တပည့်တွေနဲ့တကယ်ကိုနှိုင်းရှင်လို့မရှာဘူးကောင်းပြီငါတို့ပို့ပြီးတော့ကြိုးစားခဲ့တယ်နောက်ကျရင်ဘူပါမို့ခိုင်းတစ်ခုကိုရှာတဲ့နေငါဘလို့နောက်တန်းရှာမှလဲစီတူးကျုံကပဝင်းကျင်မှာရှိတဲ့လူအများကိုကြားရတဲ့အခါမှာသူရှင်မျက်နာကပျော်ရွှင်မှုတွေကိုချက်ချင်းထုတ်ပေါ်ပြသပြီးနောက်တဆေဝင်းကြီးခိုင်းမှာလူငယ်သုံးခုပဲကြည့်ဖို့အကြည့်တစ်ခုကဖြစ်ခဲ့ပါတယ်စူချင်းရှင်နဲ့ရှန်ရဲတို့ကအလွန်ကိုမှမျက်မှောက်ကျုံလိုက်တယ်သူတို့ကစီတူးကျုံဟာသူရှဲကိုပိုင်းအစွားတွေကိုလုံလုံရှာရှာမထုတ်ပေါ်ခဲ့ပဲဝက်ဖဲတစ်ခုဖုံးကွယ်ထားတာကိုသတိပြုမိခဲ့ပါတယ်အစင်းကြောက်တော့ကိုဆက်တင်ဆိုရင်ပမာဏကလေလွင့်ကျင်းကျန်သူတွေကြားထဲမှာအလွန်ကောင်းမွန်ပါတယ်တို့တော်၎င်းဟာခိုင်းအတီတီရဲ့ထိတ်တန်အစဉ်တပည့်တွေဆိုရင်တံမဲရှောင်းမဲတစ်ခုအဖြစ်သာမှတ်ယူနိုင်ပါတယ်တခြားမြေသီးအချိန်မှမဆိုအရှိခဲ့ဘူးဆိုတော့စုချင်းရှင်ရဲ့ရှုဟန်တို့ကစီတူးရှင်ကိုထင်ချန်ထားဖို့သဘောတူပါလိမ့်မယ်တို့တော်ရှခုချိန်လေးကစေးပါတာခိုင်းရှင်ဂုံတရင်နဲ့ဆက်ဆက်နေရကြကွာရီကိုပြန်လဲထင်းထုတ်ထားခြင်းကအလုံးမိုက်မဲဖို့ရှာပါရီဒါကမိတို့စေးပါတာကိုင်းကတပည့်တယောက်ရှင်အားသာကျင်လားဘလောက်တောင်စီပြတ်ဖို့ကောင်းလိုက်လဲအကြီးကဲကူကူကလောင်ပြောင်ရှင်သူဟာအနာကိုလှည့်ကြည့်လိုက်ပြီးတော့လူငယ်၃ယောက်ကိုကြည့်လိုက်ပါရီမိတို့ဒီဟာဘသူအရှင်လုံးပါလဲရှို့လော်ကရှေးထွက်လာပြီးတော့ရှင်လိုက်တယ်သူဟာအာဆန်ကြောက်တိုင်ကိုဒိုင်ရှက်မလျှောက်မီမှာစီတူးရှင်ကိုတချင်ကြည့်ရင်သူရှင်လက်ညိုးကိုပွန်လိုက်တယ်ပေးတစုံတစားကအာဆန်ကြောက်တိုင်ကိုဥတီပေါခွင့်သွားပြီးစုစုပေါင်းအစင်ကြောက်တော်က93လုံးတိလင်းလက်သွားခဲ့ပါရဲ့ဖျားရည်အစင်ကြောက်93လုံးကိုအမှန်တကယ်လင်းလက်စေခဲ့တာလားဒါလည်းအခုချိန်တည်းအကောင်ဆုံးရှာလက်မဟုတ်လားပြီးတော့တရေရှာလက်ကစေးပါတာကန်တဲ့အစင်ကြောက်တော်နှလုံးတောင်မှပါနေသေးတယ်ဘလောက်တောင်မှကြောက်စရာကောင်းလိုက်လေအစင်93တိုင်းပရင်အစင်ငါအောက်ကပညာရှင်တွေတောင်ပြမြဖို့ကအလွန်ခက်ခဲတယ်။သွားပတ်သူလဲ။သူဟာတကယ်ကိုကြောက်စရာကောင်းနဲ့စွာတတိကိုပိုင်ဆိုင်ထားတာပဲ။ငါတို့မှတ်မိပါရင်သူရှဲ့နာမည်ကရှုလောတဲ့။ငါတို့တို့ရင်မစမိရတော်သေးတယ်။သူဟာတက်ဖြည့်ချင်းစိတ်ဆန္ဒကိုတော့နားလေသွားပြီကွာ။တကယ်လို့သူရှဲ့တက်ဖြည့်ချင်းစိတ်ဆန္ဒကိုအတုံပြုခဲ့မယ်ဆိုရင်အစဉ်95ကြောက်တုံးတွေဒါမှမဟုတ်ဒီချက်ပို့ပြီးတော့လင်းလက်နိုင်လိမ့်မယ်။တက်ဖြည့်ချင်းရဲ့စိတ်ဆန္ဒဒီအတာကိုကြားလိုက်ရတဲ့အခါပဝင်းကျင်းမှာရှိတဲ့လူတိုင်းကချက်ချင်းဆိုသလိုတိတ်ဆိတ်သွားခဲ့ပါတယ်။တဖက်မှာသူကလူအများရှိမှာပဲအမှန်ပဲပါရှိုက်ခင်ရတာကြောင့်စီတူးရှုံရဲ့မျက်နှာကရှုတ်တည့်မှာတော့မိမ့်ဖောင်သွားတယ်။မဟာကြီးကရှူဟန်နဲ့စူချင်းရှင်တို့ရဲ့မျက်နှာတွေကအနှဲငယ်တော့မကြည့်မလင်းဖြစ်ခဲ့ပါတယ်။ပဝင်းကျင်းမှာရှိတဲ့လူတိုင်းအားလုံးဟာသူတို့ရဲ့စေးပါတာကိုင်းကြောင့်မပြောတော့လေ။ရှခုချိန်မှာစေးပါတာကိုင်းကဒါရှက်ညနာပြတ်သွားတာကတန်တရားဖြစ်စရာမလိုပါဒီရဲ့အတော်အတွင်းမှာပဲရှုလော်ကမူးရှုံရှောင်းနဲ့တစားသူတွေကိုမကြည့်မီမှာစီတူးယုံစီတို့ဟောကြည့်လိုက်တယ်သူဟာစေးပါတာကိုင်းရဲ့လူငယ်မျိုးဆက်တွေအလုံးကိုမင်းနဲ့ထွတ်တူဒါကတကယ်ပြင်ဖို့ကောင်းနေသူဟာစကားပြောပြရနဲ့နောက်ပြန်လဲပြီးတော့တစားလူငယ်နှစ်ယောက်စီကိုပြန်သွန်းလိုက်ပါတယ်ရှခုချိန်မှာမူးရှုံရှောင်းကမတန်ရှက်ရင်နဲ့ရှေ့ကိုထွက်လာခဲ့ရှိုးလော်ရဲ့ခြေလမ်းတွေကရတက်သွားပြီးတော့မူးရှုံရှောင်းကိုလှည့်ကြည့်လိုက်ပြီးဘာလဲမင်းကလေးသို့တော်မူးရှုံရှောင်းကဖြစ်မဖြစ်ခဲ့ပါသူမကအားစင်ကြောက်တန့်စီကိုရှောက်သွားပြီးတော့သူမရဲ့ညာလက်ကိုပဲစမ်းထုတ်လိုက်ရှာလက်ချောင်းလေးကိုညှင်းသာစွာနဲ့စုပ်ကန်လိုက်ပါတယ်သ
Tumashen lete ma, sanjel chi swain dwi ne pwe si chare, swain tata leka polare. Dinama ro, Tumashen khana go dwi ma, chi swain dwi ha, te di swa po chwa la bi ro, da swain si tu polo lai sha, da shwe sa ka, da phi phi ji ma la ge baare. Ata shu te, na shai sa cha bi na ma, swain ta ka, ase ama chiwe te di la bi ro, tam ni tata le ne tu la ge baare. Mushon sha ka, Tumashen laka wi go be se lai bi ro, สวยตรงนี้จะชิงกูเชื่อกูเป็นป้ากวนสิ่งไรเดจีมาเร่ป้ากวนตั้งใจจะกูก็ชอบลากเกวารีอาเซนเจ้าใจฮะป้ากวนจีมาชีลูตายเชอเอออเทเลนี่ต่อเนื้อดุยอามาเชื่อกูมาลินเลตตัวเกวารีกูสั่งอาลูอ้อจีมาจะส่งที่อากาอ้อหินไรชาเร่ป้ากวนจีมาจะชิวเรตุยอาลงฮะต้องเลิกตัวเกวารีตัวมากะจะเกจ้าสิ่งอากาเนี่ยป้าเรมิเชนจะอุเบหูลาเจ้าดอนเนี่ยอินปาชาอเกตมิโลเทิดะขายจีรีมาระ เอาไปก่อนเนี่ยปารมิเชนจะอุลุแต่แม่ขยันไหนเนี่ยซีดูเชียเอ็มูชากะไม่ชงจีน่าพิจารณาเกี่ยวกับไปเจ้าเลี้ยงส่วนตัวเชคว้าเรื่องกูอภิเอวะต้องเก็บเป็นส่วนจำมาเอเซกูสั่งอาเจ้าตรงนี้กูเลี้ยงสิ่งไหนเดี๋ยวสบิร์ตตัวเชเอเชเอเชนกูรอชงจีมุไม่ใช่หน้าจำบังทุกตัวตัวเชจูนิอาหิมากะเอเซกูสั่งอาเจ้าตรงกูอเมริกาเลี้ยงไหนเกี่ยวกับไปถ้าเจ้าตัวมาเชคว้ากะตัวเอกูไปเจ ในเดือนลุ่มสูนัวเดือนสิงห์ก็มีจุนไลมาตาสุจินสิงห์มหาจีเกชูแห่งเย่เจียนยุนเนต้ยน่าอันยุทธากาอันยุนเงี้ยรอชดจ่าตัวเกวารีอาตุมาโกนี่เนี่ยชดจ่ามีบงชาเร่เฉยก้าเลยตุมาเช่นเดิมตายมาสกับพี่เนี่ยเช่ผู้ชายชาโกสุสัยจุนไลไปผู้ชายชาทบอลไลต้ยสุบะได้แค่มือเอกได้ใช้คู่แขมบุตุเช่ชกันนักของอาเรกอันเลนสลบมาตัวงงเกวะ ใช่ฮะตัวเชื่อเชื่อกันนะคุณอาโก้พี่ว่าช่วงที่ท้าทายไปผู้ชายชาวเย่พี่ชายเนี่ยได้แค่มือเอกพี่เนี่ยขามาอันนี้ไงเหรอจังหวะตัวเกวารีตัวเชื่อเชื่อกันนะคุณอาตาแต่มามือเอกไม่ใช่ผู้สวากาผู้ชายชาวเย่ได้แค่มือว่าปู่พี่เลยเจ้าเสียกังบาลีไหมชาวเราเชื่อไม่ลงเทมาแต่ที่แม่เนี่ยพี่มือรักกาเจ้าเกวตาไปเหรอผู้ชายชาวเก๋ก็อยู่ด้านซ้ายจีบีไม่ใช่สวากาไม่สบายบุรีเมื่อกาง่ายแบบใจแบบเชื่อลาบุเอเชนเอเจนซี่เอ เส้นตั้งแต่เช้าไปมาอารมณ์เปลี่ยนไปจังเลยตัวสกับพี่บีร์เนี่ยชอบเหรอกูมือชูโตแต่ชูน่าเชื่อจีเก้กูกูยังเป็นอาโก้เป็นแฟนตัวไหนไปชอบเหรอกูกูแบบกูเป็นตัวบีน่ามาวันนี้จะเสกกูกูเชื่อน้ำมาเชื่อจะทารุ่งเหตุการณ์ฉลาดเก๋ลุงเอ๋ฮะเชื่อเนี่ยจะทารุ่งเอ๋กูเทียนมีตีสั่งจีน่าเชื่อตัวเชื่อจีเวก้าผู้ชายชาวอพอกูทำไมจะเส้นตัวเกวารีที่น้ำมาตัวก้าก้าวก้าวเชื่อไหลไปเหรอ ไม่อยากจะโดนเลยสวนทัดดาวไปเฉยเนี่ยตัวเพียงก็ชามาชายลาจีอาไปถ้าเป็นแม่พลาดจังตนาเสียกังไลเลยฮึตนาเสียกังไลเลยตัวสกับพี่บีร์เนี่ยลุงเอ๋ฮะมือช่วยเฉยเพียงเพียงแต่ก็ไม่สาวหนอไปอาเซนเจ้าแต่งสีตัวอุดิชาวตัวไปที่น้ำมาลุงเอ๋ก็ตัวเชลวากูไปมีเพียงกูปูไลชาแต่ว่าบอกมาอันนี้ช่างสวยเด็กเสียงก็ปูลากีไป ตัวเดียวที่อาการเจ็บมาคิดตามปอดเจ็บมาสวยแต่จ้าเรก้าปล่อยไปเป็นแน่นอนเนี่ยที่นั่นจ้ารู้ก็เพียงเลี้ยงลาบีแต่ส่วนที่เอาก็เอาไปรับอยู่ไรเดียวใจหาคิดตามปอดเจ็บก็อุดิเลจินไลจับเพียงนี้แต่ใจเดียวมาเป็นเสียงเจ็บมาลุงเอสุก็ปล่อยไปเป็นการเลี้ยงว่าอารมณ์ลาบานี่ต่อเป็นด้วยเนี่ยพงเลนชาเร่หัวเชื่อเรื่องหัวเส้นชาไปอ่ะ ยาเป็นมาชีลุงอาโอกาเนี่ยจุ๊กเกิดตัวสุสุพิวเนี่ยต่อพี่ยาวิโยชีเรก็เพื่อนท้าจาวารีที่ยาลูอุสุนักุสโลมาจุนีต่อชาตะคุสิงก์ชินีจาวารีแล้วก็หาลูอาโลอเมียวตมีรีตาปาวินาเจนจาวาจ้าบีอันนี้อเมียวตมีรีอาโลกาอโลเป็นซาปาจาวารีอยาเป็นเจ้าก็พิวชาวเวอเมียวตมีอุสุรีเทมามาอลาโซอเมียวตมีรีก็จีลาผู้ชายชาก็ใช้ก็จีลาเช่ ตัวมาก็เนี่ยเนี่ยตัวเชก็สิเลยแล้วเชื่อเชื่อลูกคอยตัวมาก็เชื่อเอียร์เรก็พยายามเสียเชื่อตัวก็ตายไปเองเสียจันทร์จะถูกจับกูตั้งแค่บุรีทุกท่าสักเช้าก็รอตัวมาเสียใจเลยเชื่อใจส่วนอีเชื่อถ้าจะอนาคตมาตัวเนี่ยตายไม่สวยเนาะตัวที่ทายาเม่เพื่อการอุสุก้าชอบเชื่อกันแล้วเชื่อกูไม่จำไม่มาตัวเชื่อจีเวก้าเป็นเนี่ยตัวก็เอาไปเสียก็ช่วยเหลือตัวไปเนี่ยเนี่ยตัวเนี่ยนายเชื่อไม่สวย ตัวหาปานนั่นตัวกูบอกไปแล้วเสวยสังเกตผู้ชายก็ใช้ก็มองจีน่าไปปานนี่ยังยังได้พบว่าอเมียวตมีเชื่อเป็นแม่มาชินีเรอเมียวตมีกูจีน่าตัวมาก็หวังเชื่อช่วยลูกเขาไปแล้วตัวมาเชื่อเสียแม่ยังก็การเกลือเสียงกูมาชินีเร่
ตัวมาก็จ้าไปในมีเชลุงเอ๋ยมิวสิกเดือนเช้ามาจะต่อเลี้ยงกูช่วยทายตัวมาเนี่ยประเดี๋ยวเนาะก็ล่าฮาลาลีก็ไม่ใช่บุตาไปเมื่อที่ลมโยปูมยาลาลีงารู้จักกับตัวมากูปูบีโอตรีทายดีเนี่ยวันเสาร์ช่วยเฮาล่ะเชียร์ก็อันเองเนาะเขาที่ไหนไปผู้ชายชายก็ที่ไหนเดี๋ยวอาศัยเดี๋ยวมีอาที่ยังจีนชินวีจังกูจะต่อเลี้ยงผู้ตัวสุสานชาวบ้านเชียร์เฮาเดี๋ยวเลยผู้ชายชายก็สับปีรอบอยู่ไหนเดี๋ยว ต่อไปในเมื่อกาที่เอ๋อไปก่อนเนี่ยปารมีเชนด้วยอาตาจะด้วยกูอันนี้ที่ทำมางานเยสวาเสกูที่จะมาแกเนี่ยเสียนที่ยืดเป็นไหนเลยไหมที่รู้มาไม่เห็นเสียบาร์ดากันเช่เอ็ดเวนซีตเบอร์รี่เนี่ยเอ็ดเวนซีตเบอร์รี่เช่ที่มีหูจ้าเสดูชงลุกูกูกูที่จีมีตอนเลยไหมเชียร์ก็ตัวมากูเปลี่ยนไปเลยเด้อคุณเมียเอียก็ที่เราเจ้าเสียกาวนากูงานนั่นเลยไหมผู้ชายชาวเกตุชาวรีอาลงกูเว อายุสุสัยทารีเจียนยาชินีเชื่อหลานนายตัวจันจินตุรีจามาอามาจะเกวียนยาไม่ใช่เก็บบ้าไม่เอาเดี๋ยวบุนี่กูรายละเอียดไม่ทราบบ้าวป้าเจ้าเลยสรอกงานเราพามาไม่ติดเนื้อสียานี่อันที่อังเวตตะกูแข่งสานียาระตัวมาสกับพี่นี่สิมาผู้ชายชาวเย็บยังคงด้วยกับเป็นจันไรงานเราก็คือที่ดีเซนเนี่ยมาชินียาแต่จะงานสิมาอันที่อังเวตตะชีเรศน่ะงานจะทำตัวเองกูเช่นทำมือจะคู่เบ็มเอาละ ใช่ฮะสกับพี่นี่สิมาพี่นายดิเอามาบ้าเสียบาดากันกันเลยชาวไร่ตัวเบรย์อ๋อนี่ลูกจุ้ยนายเนาะเกาหลีไหมผู้ชายชาวก้าแต่เพียงแต่เช้าตาชาไล่ไปเนาะแค่เพียงแค่สกับพี่นายไปใช่ก้าเลยจังยี่ตาพี่นายไปเนาะพามาเสมาพี่เราบ้าจะไปเมื่อไรใช่ก้าจะไปอ๋อลองกูกินมิสไซเก้าบ้าเดี๋ยวตัวเบรย์ก้าตัวเย็นสับจะต้องหาชาเจ็บมาพิวตีไหมตัวนี้เด็ดต่อลูกชายตัวเป็นยี่เป็ดเลยบ้าไหม ยี่ตัวเป็นสูสีแล้วก็หาตัวเลวว่าไม่ที่ใครสิไหนมาจะเพิ่มมาหรอในนั้นเจ้าเนี่ยไปนั้นเจ้ารู้ฮะเจ้าเนี่ยตัวก็เชิญลูกบอกชาวไร่ก้าซ่าอเมียวตาเมียเนื้อสโลงก้าเจ้ากูเจ้าอีเซซานเนี่ยจีนไล่จ้าไปมิวเช่เอ็งวิ่งว่ากูตาอูดีบีอ่ะชาวไร่จ้าไร่กูกูชิวฮะนี่ดูเนี่ยก้าแต่สยามกันเชื่ออุสุอติดีกูอุสานลามีตัวเบ่ที่ลูกเนี่ยเชื่อเลยไม่รู้อาเมียวเลี้ยงเก็บบ่ ปานนั้นจะมาเผยกูอุตส่าห์ลาเร่ไม่มาลากาชิวแอนเน่กูกูกูจะจิ้งไล่จ้าเน่ตัวมาก็อัตันจุดจุดเน่พี่เก็บไว้ใช่ผมเซซูเน่อันนี้ไงจ้าบีน้ำมาร้องเพียงก็เชื่อใจท่านนี่รู้ไหมชิวแห่งก็ปานนั้นจะมาไม่มาลากูไปสื่อสารจีนีไว้แต่เสถียรมาตุเชียนี่ลงจีมาอันนี้ไงโชว์ทวีนี่ต่อมือชาวเรก้าชิเก็บไปเซลูชานส่วนเน่ตัวเพียงกูจ้าไล่ไว้อารมณ์เรก้าไม่ดีอ่ะจ้าเกเรสูบีเม อากูเปลี่ยนตัวเลยมันจะนี่ก็รู้มาเปล่าใช่พอลูกคนนี้ข้าสั่งไม่มาเลยเนี่ยเราจะมาโชว์ทวีสิ่งต่อสกัดตัวโน้ตจะคุกกับปอลาบีตัวมาก็จะดูบาเบลีเซซูเน่เนี่ยไงใจข้ามาเนี่ยจะมาเทวีพิญญาเชติยาเชลาบุนี่เนี่ยบีเบอาเซงก็คุยไม่รู้บุชิวแห่งก็ข้าก็ไปรับพี่นายเดแต่ใจเนี่ยมาเวเนี่ยจะมาอุสุเรกุอุสานเนี่ยตัวไม่มาละก็อีเซซอนเนี่ยพี่ลาเกวารีเจสุบิวบีรอเมื่อเช้า มีความเข้าในกูเพียงทุนจีนี่เดินสวยจะทานี่อากูตัวเลยปะใช่พ่อเชื่อเอามือชากาอีเซต้าไปรอตัวมาเชื่อมยันนามาอีเซเซเอพยองจะกูกับปอลาเกวารีถ้าสบายพี่เลยจากกับพามาเชื่อมเล่าไหนเนี่ยตัวเดียวจะจามาปูดีเอพยาวิโยเชวีเป็นเวลากาใช่พงกูเวอีเซสวนจีนไปจะไปชิวากูจีนได้ชิวฮะเนี่ยลูกเกเรนี่จีมาทุจริตเนี่ยเป่าเดินสวยไหมถ้าเจ้าเนี่ยก็ดีเอ็มยูตมีกูสวยสา พาลูไล่จ้าเลยรอกงานเลยไม่ติดบุนี่แกงก้ามาเลยพาลูเลี้ยงสวยนี่ก็ที่เอ็มยูตมีเนี่ยจูนีบุไม่ช่วยเจ๊เกลือบีที่รู้มาไม่เข้าใจตัวมากะนี่ไม่ใช่ไม่เจ้าไหนเนี่ยเอาทุกสิ่งนี่กูสังขัยทารีเมย์ปีนี้อ่ะคือที่ไม่ติดใจเลยพี่นายเนี่ยจะไปแม่ตัวมาไปใส่ใจเอ็มวีตาเชอที่เรก้าชาคะแนนนี่บ้ากูจอนีบีใช่พ่อเชอเอ็มวีชาก้าอันนี้ไงอิสระเลยเป็นชู้นี่ตีแล้วก็ชาลีอ่ะล่ะ งานนี้เจ้าหนี้เดือดชิโนล่ะไม่มาเลยเป็นชู้ก็อิสระสอนให้ชิไลไปก้าไม่เลยถ้าสวยงานเชียนชะตาไหมอภัยสินักกูจะที่ได้ด้วยส่งนี้จีมากูกูหลบพิญญาเชียนจะยาวจังมาไม่มาเลยนี่เอาเชียนพิจารณาเรื่องใจมาสวยด้วยมาแค่รู้ว่าถ้าจะคุยนี่จะสวยกูกูก็แต่ที่นับเพื่อกูสวยเชียนยังว่าเนี่ยต่อไม่มาเลยนี่เอากูนุสไลไปตัวนี่แน่ใจเนี่ยไปแน่ใจจังมา ฉันอยู่ยังสาวเอกอแมนเด็กเซมูเวนสาเกว่าอลาดูชิวแห่งก็ไม่มาลีเนอโก้ดัดที่สบิโอโน้ตไลปิโอชอบความบุชิเวนไลไปป้าเจ้าเลยสวยตัวฮะนี่แน่ใจเนี่ยไปแน่ใจจ้าฉันไปเที่ยวกูไป
Say doing Macalira dark Piapari, Seva da Gaya, Nedon a good Tamabe, Depende depe, Bawi Boga, Matana Doba, Daza, Toka, Bazingada, Akaso Piapari, Nisha Seva da Gaima, Shayelu Corre, Lunga Diaga, Shila, Shuaga, Toka, Bo, Shire Kama, Saibongani, Shudia Maro, Sagago, Piolai Bari, Sutin Shinne, Shuhadu, Nausalaga, Tatema, Yama, Dunai Biro, Sidu Shone, the Tatariga, Shayago, Dinai Tari, ชายก็เลยอ้อตัวเองที่ไม่มีลากาเงาดูการชาบุชีวิตดาราตัวต่อตัวอาศัยตะเคียนเจ้าเชื่อเสียงจะไม่กูไปสั่งท่าจ้าเจ้าชอบมันหรือเปล่าจะเจ้ามาเป็นชีวิตชั่วไลน์เดตัวหาชายเชื่อสกายกูจ่ายค่ามาไปไหนเดี๋ยวเชื่อตัวเปรย์อารมณ์กาชายก็จริงใจใจตัวเด็กพี่ว่าเชื่อเชื่อไปนู่นอย่างสบายวันนี้พอโอ้ใจ ยันน่าหน้าเลยก็อันนี้ไงรอลูกค้าตัวเก๋ไปตัวมาเชื่อลาบานี่ต่อมีลงช่วยรีมาสุชาตัวบ้ามุรีเนี่ยจะเล่นเล่นตัวบ้านี่เก๋ไปใช่ปะก็ใช่ก็ไปพอเอาส่งเสร็จจีน่าเชื่อเนี่ยตาสวยเมียก็พันชูเย่ตาละใช่ก็ไม่มาลาเชื่อเมียก็จะจีนมาพีดีไปตัวมาก็ได้เสียส่วนเนี่ยจีนี่ไล่ไปก้าวเกินว่าเส้นเนี่ยพันชูเย่ตาก็ทุจริตไม่รู้อาจจะเก็บไปเมียก็ก้าวเกินว่าเส้นเนี่ยมาชิ้นนี้ไม่รู้ อาเปโดงกามาพยองลิงเก็บบุเปล่าจ้ามาสิบเจ้าพ่อเก่าเลยไม่มาลาใช่พ่อกาตัวมาเชี่ยกางกูเวียนตาสว่างข้างในไปจริงเก๋ไม่เปล่าลูกพี่บีลาเชี่ยกาปมเอจ้าคือไม่ใช่เจลิดเนี่ยเปล่าสุไลเดเปล่าสามลูกบ่าวกาเชี่ยเชี่ยอีเสสสกังเดเนี่ยจริงจริงเนี่ยมูชาริกาเอลูทูเซฮลาวารีตัวมาเชี่ยมูชากาไม่มาลาใช่พ่อเนี่ยเงินจริงกูอันนี้เงี้ยจริงยาวสิเก๋ไป เมื่อมาเนี่ยเชื่อเองอาโกชินิโลเอเอซินซีดีนายเจลุมาเชียงรายไปเนี่ยอาไปเนี่ยเด็กก็จะอยากเช่าเนี่ยเสร็จสิ้นเนี่ยสุดแล้วสาวตะเคียนสิ่งอีกอย่างหนึ่งมาจ้าลุมชาบูเชื่อเองก็เข้าในไลน์เจงาเมียงกูเชื่อมาเลยเอเดซีงาสั่งนี่เมย์เมื่อเชื่อเมย์ติดต่อมามาจ้าบูละใช่ปะก็อันนี้ไงตัวเนี่ยต่ออาจารย์เนี่ยเปล่าไลน์ไปเชื่อเองก็เชื่อเจมาร์ชินไลน์เจตัวมาเปล่ามีมาขนาดเราชิมาบีอ่ะจ้าไปเนี่ยมีมา ปานนั้นเด็กก็ลูกเดียวยี่เอเมกูอัตุนซาบูลาจีเอาเดมจ้าไหนมาบุเขาเดมเขาละจ้าเลี้ยงที่จ้าบ่พี่ลานัยมาบ่บุจะใช่เทมาเป็นชูกาอีเซสันเนี่ยเปล่าเก๋ไปปานนั้นเด็กก็ชอบจ้าตาเรียกูพิสูพิวทางไหนส่วนเชียถ้าเจ้าตัวก็ไม่ใช่เอเมกูต้องบุปลุกโลกไปอ่ะมันจะไหนน่าเลยก็เลยอาศัยอันนี้ทรีเบสก้าจะคงกูชูบ่ปานนั้นเด็กก็ไม่เอเมเนี่ยจังจ้าไปอ่ะเมงก็เช่นเช่นยี่ ไอ้ชอบมาเปียกเอาเงินส่งไหมเจ้าเชิงก็ตัวเชิงจะเสียดีฮะไม่ใช่เอเมเนี่ยตัวไม่ได้ส่งมาเป็นที่เกลือไม่มาเตะบุ้งส่วนน่ะตีร้านเทสุรีพวงอะไรก็ชอบตัวเลยไหมจีเก็บไปจีเก็บไปเนี่ยตีไปหมดเลยเจสุจิมาเลยใช่ฮะเป็นชูกูอันนี้ไงอุ้งยังไงไปใช่พวงกูเพียงจีไรไปจีเก็บแต่ถามว่ามาไม่เข้าใจงาทรายตัวเราไหมเชื่อใจเจ้าหนี้ต่อแต่เพียงจีอ่ะหัวใจเด็กก็ใช่พวงเชื่อยังลงจีมาเดี๋ยวสิ ตัวมาเชื่อขนาดก็เจม่าแสนเจ็ดชิ้นส่วนเรียกก็ยืดหลังเก็บไว้ที่เจม่าสูเจียเชื่อก็ใช้ยาเยี่ยเชื่อมาสูเจียปองลาไปแล้วใช้ใช้ปองก็อันนี้ตัวเอกอันนั้นจิตลมอยู่มาเข้าบุมาเข้าละที่เจม่าเอาเงินตัดนี่ลาดไปว่าที่กิสาริโกคุ้มเจเจเชื่อใจเชื่อก็คุ้มเสียบาร์กันก็คุ้มสามพี่นี่ถ้าเจ้าตัวก็ใช้ปองก็เชื่อก็จะเก็บพินิจไล่เมื่อสุดถ้าตัวเจเจม่าเข้าบุ อาศัยบาร์ดกันก็เลยยันอาบจะตัวเลยไหมขณะจ้ามาใช้ปองก็อีเส้นส่วนเนี่ยยี่จ้าไล่ไปก็ไม่เลยจีนีรอชิวเลยเลี้ยวยันน่าตาไปเลยไหมที่เกี่ยวสาริกูที่จะขารอาเชตจ้าไล่ไหมคลีจะนี่มาไม่ใช่ไม่ยังไม่เนี่ยเพียงด้วยยาไม่รู้อาอามาแค่เนี่ยเอดีใช่ไหมไม่ใช่ตีราเทปุสวะอาลูกจ้าไหมเชียนเยเชียันน่าก็อามุอิชาไม่เลี้ยงชินีไปรอแล้วเดี๋ยวเพียงเนี่ยนี่เนี่ยตัวพามาไม่เปลี่ยนเกี่ยว ที่น้ำมาตัวก็อนาคตเพียงเล็กจีบีโร่มีเด็กก็ชอบตัวไล่ไปตัวเองเชื่อมาที่เอ็มมาลาฮะไม่แม้อยู่เพียงชีเนตีจ้าวก็มาเสด็จในจ้าวก็ตีตาไว้ที่เอ็มมาลาก็ตัวเชื่อเมื่อก็จีเจ้าตัดชนิดมาเข้าไปละที่จ้าก็ไปตัวจีโร่เพียงแม้ท่าก็ยังใช้จ้าวเชื่อมาจะใช่เนี่ยมาใช้พอเชื่อเพียงสุดจะเรียกก็พม่าในจ้าตัวเลตีตาไว้สาวตะเคียนเสียงก็ตัวเชื่อจะคุยที่ก้าวไปไหนตัวเล แต่ตลอดมาตัวก้าวไปบวกกับพี่นายมาน่าสมมาไปนั่นจอกาตาวันนี้เนี่ยเป็นอะไรสิตัวมโหจีนยาวจีนเนี่ยเป็นพี่นายชินวิโก้รู้ใจบ่สิลูกเขมิสุยตัวมาเปลือมาคู่กันนายส่วนก็ไม่ใช่บ้า
ตาจ้าชายเย่ใส่เทมาเอสเอาแม่ชิลี่อาโต้ตามพี่น้าเล่นสิเนตาจ้าเล่นสิ่งก็ชอบเล่นไปอาการแต่ไม่เอาลูกปูบีโอเลยตามมาลูกเกวารีชายเย่ก็เชื่อใจตัวเชื่อปีน้ามาชินี่นี่ต่ออาจารย์จะคุยกับเจ้าบ่าวลาเกวารีชายเย่ก็เชื่อใจมาเว่กังกูเล่นจีนไรชาตัวเจ้าบ่าวสาวเจ้าหนี่เลยเชื่อกูจีนไรชาวารีจ้าพี่แม่สิเนชาวเฮโร่ก็ตัวมาเชื่อหน้ามาชินี่เกเรเมื่อตัวอาลูกที่มาพาลูนี่อาเล่ ชายก็เลี้ยงชาวไร่เนี่ยเชี่ยวเชี่ยนน่ารักเลยก็สั่งใจเด็ดเชี่ยวไปเลยชูฮะเจ้าก็อารมณ์เสียใจก็เที่ยงสายด้วยไม่เอาใจเนี่ยเลยนี่เราจะไปพิจารณาเนี่ยเสียบ้าตากันก็ชายเนี่ยงานเสียไปไหนเด้อจ้าก็ไม่ทราบมาเว้ยไม่สบายใจก็เอาส่งไปที่เราจ้าก็เนี่ยเสียบ้าตากันด้วยแล้วว่าจะชิมอะไรมาหรือเปล่า ใช่ปองก็จะจ้าตัวเนี่ยพี่เชิญสาวกษัตริย์ต่อเชียงกูอีสานจีนไปตัวมาก็อีสานต่ออาจารย์เนี่ยพี่บารีชิวันดามาใช่ปองยังสกัดเรื่องอันนี้เนี่ยยังมาจังเลยเดตัวมาหามาหน้าทางลาบีรอตัวมาเชียงลีแต่เช้าเอลูมามาเนี่ยมาเอาบ้าละแต่ใจเนี่ยบ้าไปสุดเจ๋งเชิงก็เชื่อใจสุดโลกงั้นเราเสียบ้าตากันเชื่อใจไปกี่สาวไปบ้าไปพี่เพี้ยเมียเนี่ยเล่าว่ามาเป็นเด็กผู้งั้นเชื่อเสียบ้าตากันเนี่ย ใช่ยังจ้าก็เกษรีเจ้ไม่ใช่เป็นนั่นหรอกก็สิบุษยาไม่รู้บุญอ๋อเมียสุจินสิงห์ละใช่ปองเชยังเล่นจีก็จริงยังตัวเองไปเลยสุจินสิงห์ยังเขินหนึ่งก็เป็นเจ้าลาบีรอพี่มีลายไปเลยตัวมามีนามาจันยูจินจะเสียมยามาชิเกบ้างปองกุ้ยนี่ต่อแล้วก็เสียมาบ้างวันนี้จะส่งจียาพี่เล่นชายใจมาใช่ปองก็อีสานสิงห์ลาบีรอพลาวจ้ามาหม่าหม่าในเลือดพี่เกบ้างเลยที่เสียมาเนี่ยจ้ามา ไม่มาลาลีเป็นชูก้าชูเดียมาจ้าพี่บีร์ก็ไม่เปล่าเลยเด้ใช่ปะเมื่อกาแต่ปูบีร์จริงหรือเปล่าปูบีร์สู้ลาลีลีไปถ้าจะลีรีเอ็กซ์ซารีเนี่ยเป็นตาบีร์เสียชูเสียงก็อ่ะเล่นนี่ละนี่ไม่ใช่ปูละจ้าเล่แม่มาเลยงามีตัวละเช่นเดียวเมียเช่นแม่สอนเนี่ยมีเพียงนี้เอาไปถ้าจะมีสิทธิ์มาพลุเช่นเช่าก็ไม่ติดหูป้าเน่เน่ก้ามิลีจ้าสุ อารมณ์ก้าวบ้าลูกผิวเพียงก็ชอบผิวผับใจน่าเลยใช่ปองก้าเป็นชูก็ตัวมาเชยังเล่าเจ้ามาตาปูเป๋ชีวิตเจ้าเล่าว่ามาพงกุ้ยเป๋จีนีเกวารีเอ้าก้าไม่เจอเลยลูเซียมาลูบ้าบุเป็นชูก้าอีเซสสอนเนี่ยพี่เรย์ไม่ใช่ปานนัดจอนเนี่ยงาเชยนี่นัดจอนนักกุศลเชยตบเบอร์ที่นี่ดีกว่าเช่าเนี่ยถ้าจะงารุก้าตัวอารมณ์เชยอาตาจะเรียกกูอาเซนเจ้าใจเนี่ยใจดาบุพาลูตัวกูมาตั้งสุราเลยไม่ใช่ปานนัดจอนตัวมโห อาเช่ที่แน่ดอเช่ทบเรียห้องมหงารุจียาจ้างานเกี่ยงเกี่ยงเอาไว้ใช่ปองก้าพี่ลายเดชใช่ปองเนี่ยเป็นชูโรย์สกับยศสุดแดงกูจ่ายค่ามาใช่ฮะเชี่ยวดอกไว้เนี่ยการสมิบมาพี่เอาไว้ไปเช่าเงินกองไว้ไปแน่จอมาอายุตมีกูจีนไล่ไปตัวมาเช่ปองแบนตระเนี่ยวิพามุ่งพ่อมามูดีไปรอตัวมาเช่เชื่อตัวกูพงเวทักให้ต่อเลยไปชามาใช่อาลาบนัตมีพี่จ้าก้าตีตาในเกี่ยวไว้ ตัวชาวมาเชียร์ก็ตัวมาเชียร์ตัวเพียงก็เคยมีสายเนี่ยไม่มาพิโอเชียร์สันติปูบีก็เคยมีสายเขวารีตัวป้าแน่ดอเชียร์มิวสันติกุศลเล่าก็เปล่าที่อาเก้าหนีรักกูมีเสียงเขวารีที่น้ามาเชียร์ชูฮันสุจินสินเนี่ยแต่ชาช็อกกามีตัวเรก้าเชียร์เดียบีก็เนี่ยแน่จอเนี่ยป้าแน่จอมาอพยพมีอากูจีนไล่ไปที่ยังอีอาสุนักกุศลก็หัวใจหน่อเทอันเนี้ยเงี้ยตาในชาตอเล่เบ ดูเช่เสบ้าตากันเจียสว่างกว่าห้าเจไม่ชอบกูตัวก็อดีตจากมีเจมาเองเป็นชูเจมาอาเชียบยาแต่จะกูเนี่ยดูตัวมาเชื่อหน้ากะไม่มาพิวจะอุกะทลายเกวารีอันนี้ไม่มาพิวฮะเลชี่เจมาอาจูเตพีเอียสุอดีตเจมาตบเบอรี่อันเนี่ยเทียนชาเรตุจะอุสบีรอชูสานในมารีไม่มาพิวเช่อตัวเองพี่ฮะอโลลาป้าต่อเลยเบตัวมาเช่สวยสาวมืออาชีพโซอินกาเชมาตัวมาเช่สบายเบ็บเชปารี ตัวมาเชื่อสบายอารมณ์เนี่ยกว่าทุนนี้ต่อลงมากูเบ้ไม่ผิวยาเชื่อไปถูกมาจับบ้าตัวมาเชื่อมีหน้ากาอัดดูเต็มที่อันนี้ไงอิสระไปรอแต่ชาตุรีเนี่ยมาดูเบ้อารมณ์อิสระไปรอแค่แทนในบ้านสุจินเชียเชื่อถึงก้ามีเมียอายุตั้มีจับบ้าอันนั้นที่ยาต่อเลยเบ้อันนี้ไม่มาผิวเชื่อมือชากาคงได้การเชื่อไปรออิสระไปถูกต่อฉันยังเชื่อมีมาตัวมารู้หน้าอุสลงก้า ตัวนี้มุดตะคุชิเกะไปรอที่เอชารีมาอารมณ์ทุจริตไปรอลาปากเกวารีเกี่ยวกับสวยงามเช่ไม่มาเบียวกาแต่ชาตุเรียกุมยาไม่จีจาวะ
ตัวมาก็อาศัยเจ้าดอยสีตัวจะจำแม่เมะเช่าตัวไปเมื่อใจบ่มาสิ่งเจ้าตัวกูเสียงลงที่เลี้ยงสิ่งไรไปบางวันจีมาชีเรียลุยอาลงก็มีเดาตัวไปรอเอ็มยาสุรีมาลงว่ากูมาเอาตัวจ้าไปเสียบดากายเนี่ยเป็นเจ้ามาอพยพเวรเชื่อตัวอนุรีฮะเพียงแทนส่วนเนี่ยจังเลยตัวไปเช่นเยี่ยเช่นยันอาเจ้ามาจงสบุเลี้ยงไปรอดีจีตัวไปไว้พี่อาสบินเนี่ยไม่มาเบียวกันพามาเนี่ยอุดเลยเลือดสังเกตบ่ไม่ชอบ ตัวต่อจะเนี่ยอย่างสุดนักกุศลมาลุงยากะและกังกูเวียนยิบเช็คเขวารีดูด้านเชยยันน่าอโมชากะเพียงแต่ส่วนในจังเลยตัวเจี๋ยน้ากูมารอหนีไปไม่เบียวเชยดูเส้นต่อใจแค่มือเอกมีด้วยลายชาลูบะป้าเจ้าเลยส่วนยิ่งและกังหาไม่มาเบียวเชยสบินจำยันเชยด้าอาชีพมาบ่าต่อใจแค่มือเนี่ยเส้นเจ้าดองกูเส้นเจ้าเจี๋ยเดี๋ยวตัวสี่กินอาจจะเชื่อไปเชื่อจีโซมาตัวมาเช แต่ขโมยนี่แหละก็ทำให้พี่ร้องแต่ขโมยสาดนี่เป็นส่วนเอเชียชาวนามาพยากรณ์ว่าที่ชาวก้าเจ้าสิอาการสุดชุดอันพี่ร้องแล้วก็หาเช่นเดียวกับปุ่มแม่มือที่เรือตุรีกรามาเจ้าอยู่ส่งพิเศษเกี่ยวไว้แต่เช่นเดียวกับเช่นเหรอชาวเดียมาเช่นตุยนั่งตายมากันก่อนในลุลเล่แข่งสัตว์ไรจ้าเลยตัวลุงเกิดต่อและอันนี้เงยตัวมาจีเกมูเนตุดีจริงเกยตัวแข่งกันเกี่ยวไว้ ตัวมหัศจรรย์ตัวที่เช่นเดียวกับสาวพี่เราเส้นตั้งแต่เช้าเป็นเวลาป่าวเองเกมส่วนปัจจุบันนี้ก็อัตราชาวบ้านเส้นตั้งแต่เช้าเป็นเวลาพิจารณาจะคุกคามเชื่อไปไหมตัวมาเช่นสบายจะจังหวะอารมณ์จังเสียงเก่าเนี่ยเส้นตัดที่เรียกว่าปัญสัยใจเสียบดากายมาป่าวเองเนี่ยตัวเป็นเรื่องตัวเช่นยันอาเจมาจีเจกูมาเพียงเชื่อตัวจาวไว้อัตราที่เสียดูเฉยมือชาก็อันนี้ไม่เหมาะตัวไป แต่ส่วนตัวกูเว่ยดูดอนนี่เก็บไว้แล้วก็มาตัวเชื่อสิ่งอันไม่คงอะไรกูต้องพิจารณาเสียเองเส้นเจ้าดอกกูเสียเจ้าดอกที่เลี้ยงสิ่งไหนไม่รู้เลยช่วงจริงจังก็ไม่ใช่บ้างที่จะมาตัวกูตัวช่วงจริงมือเปลี่ยนเสียเสียดูช่วงกูตัวเชื่อในลงตาเรามาอารมณ์ต้องเลิกตัวเสียเก็บไว้อาจจะเกิดเช่นอันนี้นี่ล่ะใช่เพราะเช่นยังลงเทมาไม่ที่แม่มีผิวมือเนี่ยที่เต็มมือเรียกล่าวว่าพี่กูตัวไป ดีสิเนี่ยสกาเชตคูตาเจนเชกีบารีแต่เลี้ยงเจ้าเด็กก็เลี้ยงเลี้ยงไปเนาะเวพี่ยาสเวเนี่ยไม่มาเบียวหาน้าเบียนเลยก็ตามแม่ใจแม่เลี้ยงช่วยลากีบารีตัวมาหาสากาเนี่ยสอดีสกาจะเล่ามาแบบเบียวไปไม่มาลาเลยเป็นเชื่อเชื่อนาโก้พิจารณาเชื่อแปดจอมาหวานเชื่อเชื่อกูจะเชื่อจีนไลบารีหวานเชื่อเชื่อเอ็มบูชาเรกูแปดจอมยันเดพงเนี่ยกวยท้าโตเลยไปตัวมาเชื่อยันลงเจก้าเจงเงี้ยยี่เต้ตัวไป ละอันนี้เงี้ยไม่ใช่เป็นยิ่งแต่ตัวเก็บไว้เว็บพิอาร์สเวนปันเช่ไม่มาเบียวกันตัวมาโก้เป็นแต่เช่นจีนไลเดตรีพิวมีเอ็กซ์มาตัวมาเปลี่ยนเลยจีนไลเดที่มาเราเลือกเจ้าก็ตัวชั่วลาบีอาศัยเจ้าแต่งแทนตัวพิพิจิเช่าเล่นลาเก็บไว้แต่เช่นเนี้ยมาเป็นปังเวนจีมาลูกใจก็ตัวเช่ที่เราไม่รู้กันเนี่ยเจ้าเล่ตรีเวลาเก็บไว้ยาสัตว์ตัวพิญญาชิลิกาเว็บพิอาร์สเวนเนี่ยไม่มาเบียวกัน ปลุกใจแค่มือเท่าไหร่จ้ากูตรีมาพิวมีเกว่าตัวมาจ้าตั้งใจจะมีหน้าเพียมาเอเซกูเซ่ชาวเทเลเล่ตัวรักกูตาลูกใจก็เลยจะมีเกียร์ไว้กูเซ่ชาที่เอชาเล่ก้าเชื่อเป็นเนก้ามูลาจังโดเช่ปารามิเช่เนสินดูดอลีชักคุณเนี่ยเนี่ยโดเช่ตัวเป็ดจ้ากูก้าสุวาชาเล่จีกูชาเช่เกว่าเลยที่เอเซจีก้าลูกใจยังสิเดมาชักคุณเนี่ยเนี่ยโดเช่ยังรักก้ามูลาจังโดเช่จังลองตัวมาเพียไป ปาวเวนจีมาเดดเซนซาวจีเนต้าลูกชายก็อธิษฐานเพื่อตัวจ้าไปรอเส้นดูเพียงแพทย์เรียนจามาเพียงแต่เนี่ยช่วงแก่หูกรามาแข็งสั่นเลยชาวไว้หวังเช่นเสียหาเจ้าแต่งเสียก็ชาวตัวเอกมาเป็นแนวจอมาตัวเบรีกาเลยอันนี้ปาวเวนจีมาเสียชาเลจีก็ยังทำไม่ได้สู้สายจีนีชาวไว้แต่เสถียรมาปาวเวนจีมาเสียลูกชายเสียจีเรก้าหวังเช่นเสียอโบก็จะเส้นลากเกี่ยวไป เจ้าแต่งเสียมาไม่ได้เชื่อเลยไปนะหวังเชื่อเสียก็ตัวมาเชื่อลาบานี่ต่อและดีก็ยังตาสว่างนี่ยังไรไปเชื่อใจตัวมาเชื่อแค่อยู่เท่าก็เส้นเจ็ดสิสว่างเส้นเด็ดก็ทับปองลาบีตีเงี้ยต่อแปลงเพื่อเงี้ยพี่ตัวมาเชื่อละว่าบ่มาทับปองลาเกี่ยวไปแปลงเพื่อจะเดี๋ยวมาช่วยสาขาตาเสียไปตีเงี้ยต่อปงสังเกตจะคืออะไรจะเล่นเล่นตาบ้านนี่เกี่ยวไปเจ้าขนาดใจมา ปาเพื่อนเอกะตัวมาเช่ละว่าบ่มาสาดเจ็ดเล็บเป็นลาบีปาเพื่อนเอเช่ปงตระกูลเราไม่มีนายเนี่ยที่อารมณ์ที่อามะมีเสียงลาเกี่ยวไปเชื่อใจมาหวังเชื่อตัวมาเล่นอยู่เท่ากูเลยอาเซนเจ้าแต่งตัวยอมจ่ายได้ปาเพื่อนเอกะผิวชาอันเลนจันจะคู่เพียจ้าจังเลยตาบีรอ
อาเซนเจ้าด่านเชฟยันอาบอกว่าเพียงแต่เพียงชาวไร่เด็กกว่าหนึ่งต่อเลือดเย่สุชาหนึ่งต่ออัตเนะน่ากลัวไม่ใช่อัตเนะก็เป็นเช่นนี้ไปหรอเชื่อกับเพียงชาวไร่เสียมาบางคนจะกลัวถ้าตัวอัตเนะก็จะบอกลาเกวารีบางคนแต่ก็สุญญ์ตาบีน้ามาแต่เลี้ยงเจ้าดุยันเด็กเย่มาเสียกูจะชอบอัตเนะที่เลี้ยงตัวเกวารีเลี้ยงนี่เด็กแต่เลี้ยงเจ้าดันเด็กก็สุสานจีนเสียมาใช่ป่ะฮะตัวมาเช่นหลงตายมาแต่เพียงอันนี้ไงชาวไร่เด็ก อาสาวันเจ้ามาตัวมาเช่นหลงตายมาแต่เพียงอันนี้ไงชาวไร่เด็กอาสาวันเจ้ามาตัวมาเช่นหลงตายมาวันเช้าเช้าเช้าในตัวมาก็อันนี้ไงสุยนี่เกเรวันเช้าเช้าตาเช้าในตัวมาเป็นชูเช่ได้ใช้หลังพยองจิงกุขยันเลยไหมตัวต่อการก่อนสอนเลยไปวันเช้าเช้าตัวมาเช่าเรียนจากกุมาเพียงสิ่งสิ่งเก็บมาตัวนั้นอุศลก็สิ่งกุเสียชาตัวเลี้ยงเจ้าเดือนนี้กุเรียนสิ่งเก็บต่อเลยบางวันเจ้ามาเช่ประตูกุมาที่เรียนจิงกุมาเขียนสาเกียชาบ้า ถ้าสมาร์ทเว็บพิยาสเปนไปเช่ไม่มาพิยาอาจจะไม่ใช่เป็นเนื้อเสียงกูเสียชาตัวเลี้ยงเจ้าสารังกูเบเรียนเสียงเกเรเข้าไปละเปล่าจ้ามาเสียชื่อเสียงก็ไหลเลยเดี๋ยวเสียงมาคุยเวมาปอบานี่ต่อชิมอตังก็ชอบลาเกวายจะเจ้ามาเบลูดังก็อนาคตเลยจีนลาชาคิดว่าปอดเจ้ามาลุงเอเดียก็เสียวเดียปอลาเกียกูมีดีลาชาไว้เดี๋ยวลุงเอก็เสียวเดียปอลาเกียกูมีดีลาชาไว้ ตัวเชื่อมยันหน้ามาเอาผิวยาวไว้อยู่เชื่อก็เสียงยันท่าก็ตัวเชื่อมยันหน้ามาเอาผิวดูก็สิเกวารีที่ลุงเอก้ามูลาเจ้าดูเชื่อเปลี่ยนสิทับเป้ที่เดินเส้นเทมาเป้เนเป้ลีนี่ยังจะตีนี่เดชวนหาเป้แต่เส้นเดียมาไม่ใช่ช่างก็เลยจีดาบีโร่เชื่อเชื่อเดียมาเปลี่ยนเลยเดก็ล่าฮาลาลีเอชานส่วนแต่แม่ตายไปเองเส้นจันจันตัวเอก้าตัวนั้นเลวว่าไม่ใช่ไหมจ้าเปลี่ยนตัวก้าแต่เอก้าคุยนี่เนเป้อลวาเส้นจันจันตัวเชื่อแล้วก็นี่ร
ตอนนี้เองจังจีเนี่ยตัวเองก็อนาคตจะจ้างงานมาก็ไม่ได้สบายไหมไอ้สองสองตัวเสียงเองก็ลูกอันนี้สุขก็ได้ช่วยจ้างเองไม่ได้ก็ช่วยละเสียงก็ไม่ใช่เสียงก็ไม่ใช่เนี่ยไม่ได้ไปไม่ใช่เสียงก็เสียงก็เพียงจีนไปงานนี้สิ่งเหล่านี้งานนี้มาได้ช่วยเนี่ยขณะนี้งานเราอ่ะล่ะตัวเสียงสั่นตัดที่เรื่องก็ช้ามาไม่เข้าบุล่ะเสียงก็กังวลเลยเด้ช่วยหัวก็ใช้ผมเนี่ยเป็นชีวิตชีวา แม่แม่เชื่อไปแล้วแล้วที่สุดเชื่อเต็มอยู่เลยเด้จูเนียช่วยหัวก็ใช้ผมเนี่ยเป็นชีวิตชีวามาแม่แม่เชื่อไปแล้วแล้วที่สุดเชื่อเต็มอยู่เลยเด้จูเนียช่วยหัวก็ใช้บาร์ดกันมามหาจีเกช่วยหัวก็ตีมาพิวมีเกห์จูวารีคลีฮูลาจังโดก้ามีเดียวเที่ยงกูปุ่นไล่จ้าละใช้ผมก้าอันนี้เงี้ยจูตาสว่าไม่ไล่ไปเบ้ฮอมเลยช่วยหัวก็ยังไล่ไปอ่ะเดี๋ยวจีมาสู้สู้บาร์ดไปงาชอบชอบลากันเลย จูเนียร์เย่จะทำสิ่งนี้เร็วก็คิดว่าปล่อยการเดินไปป่าช้ามีรักก็วิ่งช้าหนีไปป่าช้ามีรักก็วิ่งช้าหนีไปเอาล่ะสิ่งนี้ก็เรียกว่ามูลาจังโดเย่สร้างเรื่องก็ตัดที่ขึ้นใจได้จ้าจูเนียร์เย่พี่สาวอันเดอเล่สร้างเรื่องก็พี่บ่เอเชียนสงสัยลูกเขาทีนี้ป้าแนนจ้าเนี่ยแนนจ้านักวิศวกรรมที่ทุกคนต้องเรียนจ้ากูจะจ้าเสียงสร้างอันที่เล่เล่เล่าทารีน้อ หัวหน้าจังโดเช่เนี่ยแม่ก็ตัดเองด้วยส่วนยี่มีสิ่งนี้ก็เรียกว่ามีเนี่ยลาใครน่ะก็ส่งมาที่ลูกมาไม่เข้าเช่แม่ก็จะยืนยันอยู่ไอ้สัตว์ไอ้สารีก็จะตั้งนี่เลยแม่เป็นชูกาไอ้สัตว์ตัวอันนี้จะไปเห็นจ้ากูเสียชาเสียสารีละจ้าลูกเขาเนี่ยชาเลตคือเบ้ไอ้สิ่งเกี่ยวเนี่ยตอนนักศึกษาเช่ชาเลตเองก็มันเองก็จะมีอาชีพปกครองอะไรช่วยหากับพี่มีรอจะไปแม่ที่เราติ้งเงี้ยกันซะด้วย สิ่งนี้ก็เรียกว่าทุกข์ไปพวกกับเพื่อเดี๋ยวที่เรามาไม่เข้าเช่นจุนยาก็สูบขยันเลยไหมแต่สมัยเช่นเลอเล่สวยกว่าพี่ตาบ้างไม่มาเลยเป็นชูกาอีสัตว์ลีตันเนี่ยพี่ลายไปช่วยว่าก็เขาเนี่ยเลยไปรอแต่พี่เพื่อนก็ช่วยเลยเด้ที่น้ามารออาเซนเจ้าแต่สิยาก็ชอบตาบีตัวเช่นเลวากูมีไปรออาก็ใช้ทางเลยไปจีมานี่ต่อปองกุยแต่จะกูเนี่ยจู้แต่เลยจับยันเนี่ยเพียงมาอาเซนกูเสียชีวิตเลย อาจารย์ก็เชื่อใจมาแล้วเขียนหนังเกี่ยวกับเรื่องสีบ้าด่างกันเป็นหนังจบเนี่ยในหนังจบมาอภัยเวรวิอาลูเชียมยันอาจารย์มาติดต่อตาเพียงชวนตัวเสียมาป้าเวรจึงจะกู้หลังก็จีจัวตันวิฮะไล่ก็ทับปอกหลังเกี่ยวกับเรื่องช่วงหากะมีเทงกูเป็นชาวตันเจเจลาวลาชิมอลัยก็ดูท้ายเชื่อมีอาชีพมาเจเจมาเป็นเพียงกูตัวเกี่ยวกับเรื่องแล้วจากมาเจ้าสียังกังไลเลยผู้เชี่ยวชาวก็ตั้งปมมาชีเร่ตันจับยันอาจารย์ก็สุสานจีเนี่ยเสียมา
Amabe, tua tegego, jossia gowne. Shaya gale, the poor do swane, kanye lai barin. Te sangamini, mapie gema. Imbasha, muro, kitaka wama, pipia ketamiaha. Imbasha, muro, tita kulo, do, pianet, wake bari. Dab, banetoma. Why shan shue, si bada kaima, musho shan. Ninetoma. Lashay shane, mula dado shetabe, shuaharu ye azaga. Imbasha, muro, the quaint, lemia swane, pianet, wake bari. Dia Shaka, a Saint Thomas and Yawema, Bawimbo Shalari, Cincentury, Aloche, Sailor Shamugo, Dresin Kevari, Nune Sumyane, Lilwin Cincentum Yaswaye, the Berega, Truche, Kuarang Gobe, Taita Shane, Truco Tru, Nemeka Shabu, Nuroche, Kateka Wagobe, Tapiana Tema, Udi Twake Tawari, Sibada Kaika, Tapi Nizanato Lebe, Imbasha, Nuroma, Takasha Goba, Iasurika, Shinidire, Gangbo, Nando, Lucore, Degogan, Takuma, a Saint Thomas and Yangwema, Pawine, Sibada Gashe, the Berry Aloga, Dianyama, Shinin Savari, Droshe, Nyalondi, Adrema, a name is so in Puba Mureka, Bonato Levi, Dudangale, Digito, Mushareko, Pianle, Tainta like Savari, Dro Sebushari, Atashima, Dro Aloga, Sibada Gaidri, Tuzonito, Zini Shadri, Tiluba, Dodale, Shinni Pietiaga, ตรุอาโลตาบายนิมตะคุโลเชอสีนีชาเซมะตอปารามีชินฤตามาอโลจีมานิเยกวาฮาจัตฤชินีเดสราโกนาเลไลเซนจาวเปဖြစ်ပါတယ်ဒီအဆက်တွေကตรุเชอโลရှင်จิมูชินเยစိတ်တက်တွေကိုအနေငယ်တော့ရှင်းရှိုင်သွားစေခဲ့တာပါစေပါတာကဘယ်တွေရှင်းမျက်နှာအမှုရှာကိုစူးစမ်းကြည့်ရဲ့ခါမှာစူးတင်ရှင်ကလည်းသူမရှင်းနှလုံးသားရဲ့မှာသိပြီးတော့တပြင်းချလိုက်တယ်ဒီတပဲတွေဟာအင်ပါရှာမျိုးတော်တို့ရောင်ရှိလာပြီးနာမှာ စစ်ဘက်တော့ပါရမီရှင်များရှိအာသာချက်တွေကိုမျက်မြင်ကြွေတွေ့ကြွေးပါကဒီလိုအခြေအနေတွေမှာဖြစ်ပေါ်နေမှာကိုသူမကလည်းသိထားခဲ့ပါတယ်။သူမရဲ့စိတ်ထဲမှာဒီလိုအခြေအနေမျိုးရောင်ရှိလာနိုင်မယ်ဆိုပြီးတော့ဇိုတင်တွက်ဆထားသည့်တအားဖြေရှင်းဖို့နီလန်ကမရှိခဲ့ပါ။ရှုပ်တဲ့မှာစူချင်းရှင်ရဲ့မျိုးလုံးတွေကရှန်ရဲနဲ့မူးရှုံရှာကိုစူးစမ်းခြင်းတဖြည်းဖြည်းစိတ်သက်သာရှာလာခဲ့ပါတယ်။သူတ
ตัวอาลงก็จีนไปแล้วไม่ได้มาแต่ช้าอีกสักก็ตัวเรื่องอาตาจะดูกูอาตาจะดูกูนั่นเลยนายเดเส้นสีเดียวกันอยู่สั่งเลยงาโรเช่เสบ้าตาไก่เนี่ยเป็นไอ้ตัวเนี่ยเจ้าเนี่ยบุลาจังดอรู้จักกว่าจะดูกูยืนรอไม่ช้าบุท่าเป็นไงงาโรเสบ้าตาไก่เนี่ยจะเป็นเรื่องเส้นทำไมจะเส้นดูกูไม่ใช่ไหนเก๋บุ จ้าเบี้ยใจเว็บมาสักเอ็มก็กูเชื่อใจมุกจ้าส่งนี่ไม่สวยไม่ต้องจ้ากันแล้วว่าอย่าเล่นเจ้าไม่ใช่หน้าบุญเนาะมหาอาจารย์เก๋งาโรก้าเชื่อใจมุกไม่ใช่ยามเข้าป่าวเจ้าแม่ท้ากันชามากูงาโรเจ้าเด็กจะเสียเดียมาเว้ยสิ่งที่เชื่อกันเชื่อเดียมาสกับพี่ลารีเจ้าแม่ท้าลี่ยาละเมื่อกี้คุณยืนจะเสียกันจ้าพี่ลี่ยาละสิ่งที่เชื่อกันสกับเรื่องก็จ้าเลยช้าเชื่อกันยามาเจ้าไหนเด็ก วันนี้จะเสียกันก็งาโรเสียบ้าตากันเนี่ยมหาเสียงตัวเปลี่ยนตัวก็เพียงแม้มาช้าบุษย์สวยนะงาโรก็ตัวก็เพียงแม้ทำเลยไหมที่จะไปพี่นี่ละก็เป็นแน่นอนเนี่ยเป็นแน่นอนจังกูบ้าเป็นแน่นอนเนี่ยวันนี้จะเสียกันเช่ตัวเบรดาจะปูปังตัวเกมเสวยเอเซนต์ทำไมจะเสียงกูจะพูดมาพี่นี่เนาะแต่ดาวเช่นไหนมาไม่เข้าบุ๋มตัวสกังพี่เบรดามาเสียดูเฉยยังหลงใจกันเสียงกูสูสันจีนี่ไล่ไป ไปมาเต้เส้นยืนแต่เนี่ยต้องสู้จริงๆก็เสียดูเฉยๆมือชาเรียจ้าจะทิ้งมาไปยามาจังไหนเด้ตัวมันก็เลยเสียดูเฉยๆสู้ลูเชงกูน่าเล่เก๋ไปทีนี้ยามาชีเด้ดูใจก็เลยน่าเล่ท่าเก๋ไป ตัวต่อเลยเชียร์จ้าเป็นนั่นจ้าวันนี้จะเสียกันไปมาเสียดีใจไหมสุดเสียบ้าตาเกินเสียตัวเบรย์อารมณ์ก็อันที่เหี้ยสิเลยไหมถ้าสมมติเสียบ้าตาเกินเสียแล้วสิสิเนก้าเป็นนั่นจ้าวเนี่ยวันนี้จะเสียกันนักกู้สลังก็ทับยานเทม่าไปสั่งจีบก็มาพี่นายมาชูหางก็มีมาจูบีเดซี่นี่ก็มีเนก้าเสียดูเชียงก็สับปีรอบพี่นายเองจีเก้ที่ตัวเบรย์ก็เลยเชียร์กูเส้นตั้งแต่จังหวะมา ปาวเองก็ใช้ใจเสียชีวิตสวะตีตาตีไปทำไปไม่ที่จะไปกูเสียดินสอนเนี่ยเจ้าเสือกูน่าปีบ้า
ชายเลชีกว่าก็การเกลือเสียงเนี่ยมาเป็นสิ่งที่จุนยาก็ตัวชอบแต่ไม่ชอบทำไมตัวเชลเลชีส่วนสานิเสียงทำไมจะเปลี่ยนไปเช่นเทศกาลเสียงแต่ยังอัดเรื่องเพื่อนสุราก็ไม่เพียงไหนมั้งแต่จะเป็นอะไรที่ได้ยินเสียงจากก็สก้าชายสุราทายเดินมาเช่นนั้นตัวเองสก้าแต่ก็จังเลยชายข้ามา เป็นน้ำมาเช่นเดียวกับเรื่องอะไรก็ตบหัวตุ้งยิ้มสั่นเลยก็ยิ้มไล่จ้าไปมือเชื่อชาก็กางกุขาเชื่อไปแล้วแต่เพียงก็จังไรเด้แต่เพื่อมาเชื่อเงาเลยซีดูเฉยสก้าแต่ก็ไม่จ้าตัวเนี่ยได้สิ่งนี้เก็บไปเชื่อเชื่อที่มีจุดเดียวกับตัวอาศัยแต่ไม่ใช่เพียงเพื่อมาเสียบตาแก่ก็กูทราบอยู่เกลี่ยแต่กูเท่าอาจารย์เชื่อมาสูจีเชื่อเลยไม่มาลีเชื่อจุดเดียวไปซูจีเชื่อ ตัวเย่ป่าวมือเอกก็ไม่สนใจตัวเย่แต่ชาตุรีเย่ที่มีใจอยู่ซาจุรีเอกตัวก็ยิ้มใส่ปะถ้าสุพาลูเต้เนี่ยลูกไม่เจริญตัวมาหาที่เย่ไม่กูเนี่ยก็ไม่เดือดเสียมาสุจริงเสียเนี่ยลูกเจ้าก็อีเสสเอ็งเวทเจ้าก็ชอบลากเก็บไปแต่ใช่เนี่ยมาเป็นลูกอีเสนี่ตัวอาศัยอยู่เนี่ยสุดูเชิงก็สุสุเชเชจีไรเด้ดิสการ์ก็จารีกามาสุดูเชิงก็อาจารย์ก็มาเหวี่ยตาตัวเนี่ยงาลูกก็ใช่เอ็งก็เป็นเนี่ยตัวเช่ แต่ว่าอาจารย์ไม่รู้เป็นยังไงที่ลูกดีเนี่ยส่วนเสียบดากันเช่นเช่นสายชาร์มอันเดียก็พิเศษหน่อยแต่ไม่กล้าบอกเลยเส้นแต่ไม่ใช่เพียงเพื่อเดียวมาข้าเอามามาหาไม่จะคุรามาชาร์เลยไหมจ้าเลยจ้าตรงตะคุเนี่ยข้าหน้ากากูแต่พี่จ้าเนี่ยจู่ๆไปลูกเชียวไหนเนี่ยไม่ดูอารมณ์จุนยี่เนี่ยที่มีจัดเวก้าเชียร์ล่ะสุดเชี่ยเสียเสียก้าแต่จ้าทบเวก้าพี่เจี๊ยบพี่ตัวไปอาจจะเกิดสุ สิเนียก็สิดูเชียเจมี่จะดีก็จะชิมเมลูที่เนี่ยเชียเชียเอียริก็ลงกูมาจะเข้ามาดีเนี่ยเพื่อเดี๋ยวสูบิเม่เสียบดากันก็จะไปเจมาเวก้ามันเนี่ยเส้นตะกุที่ชาชิตายเลยเมลูตัวเจเน่ปานันโดก็เชียนสายชาเมสุน่าทายเจมารีทับิเม่สิเนียก็สิดูเปลี่ยนตาเชียก็กางเกงว่าเส้นเนี่ยมาเป็นสีเดียตัวเชคว่าก็มาสูบาบุลีทับิเม่ตาก็เสียบดากันเช่ ตัวเบรย์อัตราตามเช่นเดียวน่าสมาร์ทเส้นตั้งแต่เช้าไปด้วยมาเนี่ยตอนนี้กูเข้ามาใช้อยู่บีโร่เป็นปาร์มิเชนกามาแต่เวลาเว็บกูน่าจริงจังเส้นเวกูจะเพียงไหนสักก็ไม่ใช่บุเชียร์เชลเลชจริงจังบุเส้นเนี่ยส่วนตัวเสียบดากันกูคุณยี่บุเจนึกว่ามาเพียงไหนมั้งถ้าจะตัวเบก้าเส้นเนี่ยกูเสียดูเชียร์จะเป็นเจ้ากูตัวพ่อจูบารีเสียดูเชียร์ นับเป็นมาชีเอ็ดเวนซี่ตัวเป็นเจ้าก็เปลี่ยนได้เฮ้ยตัวเป็นก้าเลยสิเนียก็สิดูเช่เจนยังก็เล็กแค่ไหนแต่จ้าตัวเป็นเจ้าก็ไม่ได้เชื่อไปหรอกงั้นเราเสียบดากันมาเจ้าเสียงก้าเนี่ยเชื่อตัวเองวันนี้จะเสียกันก็สิเนวีแต่จ้ากูเป็นเจ้ากูว่าเชื่อไปหรอกเชื่อสักสองครั้งเลยไม่ส่วนยังจะเก็บที่ยามไม่ได้ลูกจะกับเชื่อตัวเลยไหมที่ตัวเป็นก้าเลยสิเนียก็สิดูเช่เจนยังก็เล็กแค่ไหนตัวเป็นเลยตัวจู่เลย มาจามีอาจารย์ด้วยมาผู้เชี่ยวชาญเนี่ยเช่นแบบการเรียนรู้จะทำตัวเองอารมณ์ก็สุดที่ส่งยังอาจารย์พิจารณาดูทั้งการจะทบทวนในจาวารีตัวจะเอาเช่นยังหาลูกชายมือมือเช่ได้สิ่งนี้เสียบ่ที่เอ็ดเอาด้วยมาผู้เชี่ยวชาญก็ไม่ได้เชื่อไปหรอกชิวแห่งกูอุ้งยืนจีไรไปมาหาอาจารย์เกจุตัวเองก็สุดที่ส่งยังอาจารย์กูแล้วไม่แข็งปุ่นอ่ะปัตมาโซอันนี้เนี่ยเช่นกันงานรู้เช่เสียบดากันกูกูทราบอยู่นี่เลย ถ้าจะเชื่อกูเสียบดากันก็ปานนั้นเราเชื่อและเชื่อกูเรื่อยไปเรื่อยส่วนปานนั้นเราก็เจ้าด่านในจุดจุดมหัศจรรย์ละถ้าส่วนงั้นเราเสียบดากันเชื่อตัวเบรย์ก็อนาคตมาละตาไปในมีจะคู่ลงกูเสียบต้นอะไรก็มาปานนั้นเราเชื่อตัวเบรย์เชื่อเนี่ยต้นเลยไม่เหมาละเสียดูเชื่อยังจะพิจารณาเสียบดากันเนี่ยปานนั้นเราจะมาก้ามันเนี่ยเสียใจจะคู่กูดีสาวกคุณผิวชาย ทวิเมติลูเสียงยังกอดด้วยเป็นสยามเมจังบอกก็เสียบดากันเช่คงได้ข้าเนี่ยข้าเอ็ดเวมาชินีเดชาทางจีตัวเบรย์เช่คงได้ข้าเรื่อยเสียบดากันเช่และเชียงก็ปานนั้นเนี่ยนายเช่เมื่อส่วนอันนี้เดชสุเบเมปานนั้นก็จะเดชตายจากที่เราเพียงไหนบุมาหัวละตัวมาสกังพยาบีเอข้ามามูจงชาวก็เสียดูเช่เนี่ยตัวเยลูเรเช่ยันน่าบอกมาชีเดชไม่จีเมเนะมูชาวเรกูทรีพิวมิไลไป ถ้าเป็นแม่ตัวมาก็อาจจะมีติ้งสอนเนี่ยนักข่าวช่วงนั้นไปเยอะเลยเรามาไม่จีก็ว่าเชียร์เนี่ยเป็นแม่ตัวรู้จักมาเชียร์อยู่ยันสารีก็มีตัวชี้แม่ตัวมาติ้งต่อเลยไปเชียร์ไปสายทางอีอาริโก้กังสอนเนี่ยตีท้าไว้
ฉันยังเชื่อเลือดเชื่อคนอื่นที่ส่งเสียงที่อาโก้คุยเอาจริงจะไม่สวยเสียงตัวแม่เจ้าเจ้าเวม้าตัวเชื่อจริงเนี่ยก็จะเลี้ยงมาล้านล้านก็เข้าไปได้แต่เดี๋ยวมาหาสิ่งที่ส่งเนี่ยจะสาธุเรื่องอภิวมุเรโก้ยามีมาแค่รู้บ้างสุดเชื่อเชื่อก็เนี่ยก็ยังไม่ไปมาหาจีก็ชิวหันก็จริงสิ่งนี้อาโก้ไม่ยังส่งเสียงจะก็ไปเลยชิวหันก็ฉันยังก็ไม่จริงเลยแต่ในส่วนเนี่ย ฉันยังเนี่ยไปในดอกจามาฉันยูริกาสินีดาวิทับิเมมูชอชาพิโอตโลอะคุโดโลเซมาตัวงารุเซบาราไกงกุกุซาพิเรตัวงารุเชเซบาราไกงกุกุซาพิเรจเจงารุกาตัวลุยพิอังปิบุมพิเนมบุที่จาวเนกุเปโดมาทัมพิโอจานีตุสกาพิโอบิยานีทับิเนเทมาชิวเฮงกาซิดูโชเนจะจาตุเรกุชิวเจเชชิจะเจจินไลไป ตัวมหาจีเกจเอ๋อก็สิ่งที่ชาวเน็ตดูเช่นป้าป้าเรื่อยๆแล้วก็มีเกิดตัวที่มีผิวมีเบลในนัยมาเลยตัวพี่เนี่ยตาฉันยังเชื่อจริงจังมือเส้นตาในจามีส่วนป้าเนี่ยดูเช่นเลเทมาเลือกเป็นตัวที่ป้าเลยไหมตัวดอกฉันยังก็ท่าเส้นสนาเรกูน่าเลือกชอบอีกแล้วสัตว์ที่สิ่งอพยพวิ่งสัตว์ที่จะอพยพเข้าไปเกี่ยวกับตัวที่เป็นเรื่องยากันนี้ตัวสามีเราฉันยังก็ป้าเนี่ยดูเช่นสายสีเมื่อส่วน สัตว์ที่สิ่งชั่วจะกู้ลงกูเลว่าสกาลีมาเชื่อไปปัญหาตอนนี้นั่นเองสัตว์ที่สิ่งชั่วก็สกับปูปีดรามาสันตามเชื่อว่าสิ่งชั่วเนี่ยจะทำตัวเองมหาจีเกชิวเฮียสกาลีกูจะเลยเด็กก็ตัวเชื่อเนี่ยนั่นเองสุสุเชื่อว่าจะยืนตัวเก็บไปสิ่งชั่วมุ่งชั่วก็เพียงแต่ ไม่จริงเลยตอนเล็บไม่ชอบช่างก็ตัวคิวรามาไม่ใช่ปะแต่ใช่เนี่ยมาเป็นสิ่งที่ชอบเนี่ยไม่ชอบก็ไม่ยอมจริงเลยละอ่ะจะยังตัวเก็บไปตัวต่อใช่ไหมฮะฉันก็จะจ่าแต่ใช่เนี่ยใช่ปะสาขาเนี่ยส่งที่ตัวสุดที่สุดจะเอาเที่ยงก็ได้คือใส่เกลือตาเจ้าตัวฮะสิ่งที่ชอบเนี่ยจะจ่าตัวเองก็ปากกูมาตัดที่จ่าเลยมาไม่เอาไปมหาจีเกก็ชิวเฮเนี่ยเป็นแบบ ตัวใหญ่สุดเท่ามาลงว่าก็ยังไม่ใช่ปะมีตัวเป็นสุดสิชิวเหงาก็มหาจีเกจบเชิดตรงเลยไปตัวก็เลยพยายามไปไปกับมันใช่ปะน่าสงสารเลยเชื่อตัวเชื่อน้องแก่ก็เลยกูเนี่ยชาไหนต่อที่ชิวมุ่งอยู่มาเหรอปะอากูรอจ้าไว้ในมีก็ปารมีเชนวีอาจารย์กูพยายามมหาจีเกจชิวเหงาก็ไม่ดูอะไรที่เนี่ยจะมีกี่อย่างก็เชื่อใจเสียสงสารกูยังมีจุดไหนชาลูกไป ต่อไปในมีจะคือเรามาที่จะพบเจอเจ้าสิ่งเก่าเนี่ยทุกส่วนในตัวก็มีอาชีพเลยอุปมาหมู่ลาจังโรเชตเป็นเสวนาตัวยศนิยาอากูต้องยาวเนี่ยเอ็มบ้าชาอากาศมีเชื้อปารมีเชนี่ถ้าเจ้าเลือดเจนเจเนตุลอกะจามามโฮที่จะยืนเหนือสุเลรีมาอาชีพการเรื่องเชตเป็นเรื่องเนี่ยแทนดูชินายเนี่ยทุกจุดทำยาได้ตัวเองไม่ใช่ไม่ได้นะอาชีพนี้จ้าเลยมหาจีเกจิลูเนี่ยเป็นเด็ก แต่ในอัจฉริยะก็ท่าชีด้าล่ะผู้เชี่ยวชาญยังเล่าด้วยก็เออโมเนจะเชื่อมุ่งสร้างนาฬิกาเก่าๆจะบอกนางเก็บไว้ชิวเองก็เข้าใจเลยเด้เขาบอกเลยงานรู้เชื่อเสียบ้าตาไก่ฮะลงเกเรและอันนี้เองก็จะไปเนี่ยจะคุยเรื่องเชื่อปารมีเชื่ออารมณ์นิพพานเนี่ยเป็นแบบนี้แต่ในอัจฉริยะยังเชื่อว่าสาดีบีร์สุสานทากเกเรแล้วเจ้าคณะใจงับยังไปมาไม่รู้ว่าเช่นจังไหนส่วนชีเหลือชิวสานไหนเนี่ย เอ็ดดี้ปารมีเชนด้วยเนี่ยเป็นต้นนี่เนี่ยแต่ในอัจฉริยะก็ทุกอย่างเลยไหมที่อัจฉริยะก็ไม่ดูจะติดต่อมาบ้างจารีก็ตัวเชื่อเอามีมือเนี่ยพิจารณาเลยใจเวรีป่าวเองตัวเชื่อสิ่งแม้คนอื่นก็จะนั่งส่งสิ่งที่สุดท้ายไปรอตัวเชื่อใจเวรีส่วนเนี่ยแกเวรีมาเชื่อใจตัวเองเนี่ยเป็นลูกการเวรีพิเศษยามเมื่อสุดนิรันดร์เลยไปเองที่ชาวเรืออารมณ์ก็จารีข้ามาดูท้ายนี้กันเลย เพื่อเชื่อตัวเขาจะไว้ตัวมาเพื่อเพื่อไม่มีเชื่อแต่ในอัจฉริยะเนี่ยตัวไว้เนี่ยจะคือเรามาปารมีเชื่อด้วยเชื่อคนอื่นต้องมาเอชาชาเนี่ยเป็นแบบนี้ที่เป็นใจด้วยตาทั้งสิ้นเมื่อส่วนปูบีอาการสุขเฉลี่ยไปไหมพระเจ้าเลยส่วนมีมีเนี่ยเชื่อใจจังด้วยชามีจะเพื่อเชื่อตัวเองจริงๆเลยก็จุดเด่นที่ชี้ชาวบ้านก็คือเชื่อในเกติชิตอยู่ที่อันเดียกุไม่ใช่ชาวเพื่อไหนมาเพื่อไป แกมูลาจังโรเนอินปัญชาอาเกตเมเชเทิดแดนปารมีเชนุยจังกูพยายามที่นี่ยามาพิโรเอกามหาจีเกชิวเฮียมยนากาอันเองเลยลีเนตอาเกวารีงาพิโรเมปารมีเชนุยฮะจังไปนิมิเชมิวเซติดุยเทมา
ตัวเก๋ก็เอ็มแคมป์ปารมีชินเว่ย์ตัวเก๋ลูกมีดูเพียงเว่ยมาตัวนี้จริงๆจังด้วยเองช่วงนี้น่ากูเช่นเช่นเว้นข้างไหลจ้ากับกางสูงเมย์เนี่ยน่าดอยตัวเจ้าจังกูสบิร์ดเปียร์อังมีดูอารมณ์ก็เอ็ดดี้ไม่มาเปียกูเสียงเกรงกับมีผู้จ้าไม่รู้เช่นมาเลยตัวมาตัวเก๋เว้ยแล้วเสียงเพี้ยดเอ็ดดี้แล้วเสียงยังสว่างก็กางเกงลวดเส้นตัวเท่มาชินเลยจ้าเปียร์ตัวมาก็เนี่ยน่าดอย เอพีซีตัวเป็นสีมาเที่ยวสื่อสื่อที่นี่ก็ยังอยู่ใช่ก็ล่าฮาร์รี่ยังสวยตัวมาก็เนี่ยน่าดูเช่นยี่กบ้าอะไรอะไรสิสว่างจริงๆจะคุยเจ้ามาเชื่อเจ้าสิ่งก็เล่นอะไรเนี่ยจะเป็นแม่กูที่จะสั่งก็ล่าฮาร์รี่จะคุยพ่อเป็นเนี่ยแต่ก็สิ่งเหมือนสระงารุกันติงไล่ชาวเวอทุกตัวเพียดดอกไม่ดูอะไรตัวมาเชื่อก็จะก็วิ่งสบายก็ตีจูมีเมะมาหัวละเอ็มมา จ้าเลยตั้งแต่วันยาสเปนมาเข้าบ้านตัวเชื่อสั่งจิ้มจำยันทายก็สั่งจิ้มเส้นเนี่ยชิรนาเล่นเนี่ยจะคุณเนี่ยน่าเชื่อไหนเนี่ยถ้าเจ้าอนาคตมาไม่ดูเจ้าก็ประตูเป็นเพี้ยเจ้าเล่นเชื่อเนี่ยด้วยเกมเมื่อส่วนประตูเต็มเพี้ยตัวมาเชื่อวันยาสเปนกูว่าตัดที่ท้าว่าอาจจะเกิดชิวังก็เพี้ยเจ้าจงไล่ไปที่สกายก็จงไล่เด็กก็มาเข้าด้วยมาเชื่อลูกไทยก็เออตรงนู้นตัวจ้าเลยป้าเจ้าเลยส่วนสเปนจะเจ้าเจ้าเนี่ย เส้นเจ้าเส้นเนี่ยชิรนาเล่นเนี่ยจะกูเนี่ยยิ่งยากในบารีถ้าเจ้าตัวอารมณ์ก็ตัวมาเชะข้าบอกมาวิญญาณสบายเนี่ยจังกูเส้นสามีเนี่ยข้ามาแต่เราตายมาจะยุ่งจริงหลังเด็กก็เข็นสังเกียบารีเชื่อเชื่อเนี่ยนะมาที่เนี่ยติดจิตอมุชาจะคุยกับเจ้าบ่าวเลยแล้วเชื่อเชื่อเนี่ยวิญญาณสบายฮะตัวมาเชะรู้ว่าเส้นเจ้าแต่แค่นี้เนี่ยปังสนายเจ้าข้ามาแต่ตัวก็ตัวมาก็อันนั้นชอบที่จะรู้มาเลย แต่เสถียรมาตัวมาลูอารมณ์เจ้าเสียงเขาเนี่ยปารมีเชมาจะจ้าเว็บเวนุ่ยก็ชิมเชสระพัตวะนาตินายมาทีน้ามาพัตวะต้องสั่งจิ้มชีเบเน่ดูใจก็เลยเสียงยันสวนเนี่ยเขาเนี่ยไล่ไปลุงเอริอารมณ์ก็เขาเนี่ยจ้ากูมีเนี่ยเข้ามามหาจีเกชิวังก็สบิร์ดพี่เลยอะคือฮารุเป็นเนี่ยดอยปารมีเชเน่พัตตาบิร์ดพี่ยาวแล้วเสียงเนี่ยเสียงแข็งเกเรไม่มาพิวก้าความเสียงสวยลูกคอเลยตัวเล่ แล้วเสียงเนี่ยเสียงตัวเองก็เกินว่าเสียงนี้ไม่เป็นเสียงจมูกเลยก็ไปใส่ทับไปแล้วเป็นอะไรดอกเชี่ยเปลี่ยนสีตัวเป็นเสียงเจ้ามาเที่ยวเสียงเจ้าเนี่ยไปเสียงเช็คเคราะห์ทับไปแม่ตัวมาเชี่ยเสียงแม่ได้แค่เสียงส่วนเองก็ดีดีจ้าจ้าไม่ใช่เด็กบุงารุก้าตัวมาเชี่ยเสียงแม่เนี่ยได้แค่เสียงส่วนเองก็จะข้ามมาไม่ส่งเสียงเก็บบุบแล้วเสียงกูรามาเก่งเก่งเสียงจานายเนี่ยตัวมาเชี่ยส่วนเองก็ไม่ดูอะไรก็ เนี่ยเนี่ยเจ้าบุกเข้ามาตัวมาเชื่อเอียร์ก้าจะถูกเจ้าเสียงก้ามาก็ติดใจจ้าเพียงตัวมามาเจ้าทวายเส้นชิรนาเล่นเนี่ยจะคู่ไปใส่ท้ายลูกก็ล่าฮาราเรก้าพิวทารีสุเปเมที่ก็ล่าฮาราเรก้าพัตุมาอดีตมาพิวนายมือเจ้าทวายเส้นชิรนาเล่นเนี่ยดูใจก้ามาจีเกชิวฮังก์จีบีโอตัวเชื่อเนี่ยเราจีมาเออเจ้าลูกจีเนี่ยใจอยู่จีนี่ก้าเกี่ยนเนี่ยเกี่ยวไว้ เจ้าทวายเส้นเสียอมวยอันนี้สว่างกับบาลีอำมาชิรนาเรโก้ก้าวขึ้นเส้นมีกบ้าเส้นเส้นเจ้าเส้นเนี่ยอวัยวะเส้นสูบีร์ขึ้นจากใจเจ้าทวายเส้นเสียอชิรนาเล่นเนื้อจี๋ก้าวขึ้นเส้นอำมาชิรนาเรอัตมาชีบารีและชีคามาเรมาดูใจกูเบก้าวขึ้นเส้นตัวหูมีกบ้าเส้นเล่นเนื้อชิรนาเรโก้ตามีเจ็บปวดเจ้าทวายเส้นเสียอชิรนาเล่นเนื้อจี๋ ประตูมาเลยมีด้วยผู้เจ้ามาชีบะน้าสมาตัวอารมณ์ก็คือจีเน่ขามาสีบาดากันจะคือเรามามีกบ้าเส้นชิรนาเล่นเนื้อจี๋ก็อพยพอพยพไปใส่ท่าจ้าวตัวต่อเลยเป็นเนื้อจอมาอพยพสีตัวเป็นเจ้าก็เจ้าจะไปเส้นชิรนาเล่นเนื้อจี๋กูไปใส่ท่าเกวารีแล้วก็หาเจ้าจะไปเส้นชิฮาวชิรนาเล่นเนื้อจี๋กูตาพี่ต่อเลยไปตัวอารมณ์ก็ประตูมาเส้นจีนนายตัวเอเชียก็มาหัวบ้า เจ้าทวายเส้นเสียเอาชิรนาเล่นเนื้อสุริสกัดแต่งกุจังเลยชายเอกามาชายเอเชียมีคนเอกจะเชื่อมาเป็นตรงเด็ดตัวเกวารีตัวเจ้าทวายเส้นเล่นเนื้อจะคุยเสียสวารีกุกังสันเนติชิตาเกเรแล้วก็หุ่นยนต์เนบเอลวาเส้นจันทร์เนตุเรตาอตุนชาเนตอเอชาพเชปารีตาจ้าวันเสียนสุดาเส้นตั้งแต่เช้าเป็นเวรเดนเจ้าทวายเส้นชิรนาเล่นเนื้อจะคุยอตุนพิมเมสุยแต่ชาเป็นเวรดีอารมณ์ก็ ช่วงนี้จริงก็เป็นเช่นนี้ก็มาเว้นแค่ตอนเช้าในมารีฉันยังยังสิ่งเดียวมาวันเช้าช่วงนี้เป็นแต่เบื่อแต่ตอนนี้ก็มาอากูยิ้มไม่มีเรื่องก็แค่สั่งเลยใช่ไหม
ตัวกูรายก็เลยดาวทบายเสียชนะเล่นเนื้อตะคุกไปไปสั่งทาวายตัวต่อเลยแกสู้สานเลยเชียร์อันนี้เพียตัวเชียร์ดาวทบายเสียชนะเล่นเนื้อไปแจ้งไปจีมาไปอัตมพิบุมาพิจารณาเอเกย์ดูดาทบอัตมพิลายเมื่อส่วนหุ่นยี่เดสิกาตะคุโลเชไทยแลนด์ตะเพียเสียงกูตีจามากูมาเข็นชาไปเลยเมื่อเชียร์เชลเลชิกฮวานเนื้อตัวหุ่นยี่เดสิกาโกยังจีเรคายนุกรามาไม่ใช่นายเดียบ ถ้าก็เช่นนั้นจะคือเป็นมหาจีเกศวิ่งก็เข้าข้าเช่นนั้นไปแล้วเพียงมาตัวมาจีเกศไปใส่ท้ายตามมาเช่นเจ้าเสียไม่รู้บุญน้อป้าเจ้าเลยสุรจาวทบายเสียชนะเล่นเด็กกว่าตัวมาเช่เลเช่เจ้าเจ้ามือเสียมาเทนโซโลชาร์ชาร์ลมหาบุรีถ้าเกิดเทนโซไหนตามมาตัวมาเช่ตัดแต่งก็กงสุสินัยเนี่ยเอลูมีมานี่ตามบุตรกูไปใส่ช่างเลยเมื่อถ้าจะขวัญเชิญเชื่อเลยไม่เคยก้า ตัวมาเช่อตัวเดียกูสูญยาเรื่อยที่นิมยูเน่มาจงเก็บบุษย์ส่วนตัวมาจากกูอตุนจามาหัวบุตรจากตัวเองกันเลยมหาจีเกศูเฮเช่เชื่อใจกูจังที่เขามาตั้งเพียงกูจังเลยเจตัวอารมณ์ฮะเสียบ้าตากันเช่ที่เดินไปไม่เชื่อเพื่อต่อเนื่องตัวเช่เลชิสว่ากับขวัญเชื่อเช่อตัวกูจริงจังในส่วนกับไม่ใช่บ้าที่เสียดีกันอันนี้เงี้ยเชื่อใจกันต่อเลยไม่ได้ยังไปเพียบไปอากูเทเชียมจามาก้า วันนี้จะเสกการ์เนปเปิดตัวอารมณ์สุสานทายเอเซเลดีก้าโกเมวันนี้จะเสกการ์สุริเนเมโกพยองไลเซมาหาจีเกชูเฮเชนนาบามาเอเซเซเลชาวเดเซก้าจับบาตาเกบารีวันนี้จะเสกการ์เชชูโลโกมิโดอาลงกาเนบุเรตัวตั้งเพียงเซซานาโกนาเลทายจะเสกวันนี้การ์เชทูจุนส์ทับเบิลเจอเบเอสวายกาอัตริสงเนชานส่วนมิโดอาลงชูโลเชซาริโก อันนี้ไงตัวสามนายเมลุงอายุสามเองทำไปไหมไม่ดูกูตัวเชื่อใจกูงับยูจินากะเชื่อหรอฮะลูดายเทนทายอารมณ์เทปปุ่บีโอเจ้าเสียกาวนี้สราบีมหาจีเกจูแต่ใช่เนี่ยมาเชื่อแบงก์กูอุ้ยบีโอไม่ได้ตาสุดูกะตาพี่เจนซีซานากูนั่นเลยทายสวยนะซีนิอามาไม่ชอบชอบสินีละตัวเจ้าเสียลูมาละที่เจมาเสดูชงกะเชื่อแบงก์กูมาจีนไลบีไม่จีมันเนี่ยทอดารีกะตัวเชื่อมยังลงเทมาปองลาเกวารี มหาจีเกศูเฮงก้าเขาก็เชื่อใจเดบูชองชาวเยสวากะยิ่งเป็นลูกชาวบุตุมากะชูโลกุชูนิมะมหาบุษราอาชูเนทับไปไม่พาไปเพียบไม่ดูอารมณ์กะตัดทีละลูกเชื่อลูกชาวบุษราไม่ท้าจ้าแต่เกลือตัดทีละลูกเชื่อตาเกมิสุยเอ็ดจักนาลิกะไม่ดูอารมณ์กุจะยอมไม่เจนตีชัวข้อตัวเลยไหมอาทุเดพีมุชองชาว อนาคตมาไม่เน่ชั่วโลกจะได้เว็บเชื่อมากับเดจารีไม่แน่ตัวเนี่ยเชื่อสายได้แค่นี้จีมาปลุกนี้เนี่ยมาตรีเลลุเชื่อโลเลมิชาบุทำไปไหมไม่อาจตัวเชื่อตัวเพื่อเจนซีสันนากุตรีทายาเมกามาเบที่เอตเบก้ามาตาทาบามีผู้เชี่ยวชาญก็เลดีนับเพื่อกุศลยูนิบิโออาชิวอติปีนัยปารีที่น้ามามหาอาจีเกศูเฮงก้าก่อนยิ่งไล่ไปรอจะจัดตัวเองกุจีเมไม่ดูอารมณ์ผู้เชี่ยวชาญไม่ใช่ ชั่วโลกเนี่ยตัวเองกามาประตูมาตัวที่ได้ชิมสายเนี่ยเชื่อเชื่อเพียงสักขวานาชามีน่าเลี้ยงละมหาจีเกจูที่ลูน่าเปลี่ยนสุนัขเสียบาร์ดากันก็วันนี้จะเสกการ์กูเจ้าตัวนี้ลูกพี่มากันที่จารีเสดูจงก็จะเงยตัวเงี้ยสอนเนี่ยพี่ลากเกวารีจะเสกการ์เช่ชั่วโลกกูเชื่อใจกันเนี่ยลูกเนี่ยไม่จอดสูบไปไหมที่จะไปก็ระวังกูไม่จับบุ จำเป็นต้องไปก็เพียงแค่เตรียมมาไว้ตัวนี้เตรียมไว้ส่วนที่ได้ยินมาสั่งไว้ลงว่านักบุญยังสุดลามาว่ามาจีเกนช่วยพี่สกายกูน่าเลี้ยงสูบไปไหมต้องไปเยี่ยมเลชิสวาเน่ตัวเต็มที่นายเมลุเชิงจีบารีเชียร์ฮะตัวเชนลงตายมาจริงเซนเนซิสิดูชงกูจีนายเดอชิวเบสิดูชงว่าตัวจ้าสิบุเอชาอารมณ์กูพี่เกล้ากูตัวเยี่ยมสิทธิ์ก้องสัตว์ที่พิมีเดทำไปไม่ใช่ยังก็สิดูชงกู อาทิตย์นี้ตีสองจีนไล่ไปรอข้างข้าเชียงรายจ้าวโอเคบ้าไปเดี๋ยวนี้สิเอสเอเมทักกับบ้าสุรีตั้งแต่แรกก็เช่อไปลีเซกุรอที่มาเวชนาลัยปารามีอาเป็นน้าสิเกจารีไปเดี๋ยวนี้อารมณ์กูจีสุญญาเจมารีน้าเนจิมาลีเอสเอเมทักกับบ้าสุรีตั้งแต่แรกก็เช่อไปลีเซดีกูเสลปีรอจินเซปิตอมาพิลุจิเดไปเดี๋ยวนี้อารมณ์กูสามยลุน้าสิปีบ้าเช่